ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? హరే కృష్ణ. వినిపిస్తుంది ప్రభు, క్లియర్గా ఉంది. ఓకే, హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ కుంజ విహారీ, గోపీ జన వల్లభ గిరివరదారి, గోపీ జన వల్లభ గిరివరదారి, యశోధానందన వ్రజ జన రంజన, యశోధానందన వ్రజ జన రంజన, యమునా తీరావనచారి, యమునా తీరావనచారి, జయ రాధా మాధవ కుంజ విహారీ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం, దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా, భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ శ్రీమద్ భాగవతము అనేటువంటి క్లాసులో 3వ స్కందంలోని 16వ అధ్యాయమైనటువంటి ద్వారపాలకులు, వైకుంఠ ద్వారపాలకులు అయినటువంటి జయ విజయుల సనకాది మునుల చేత శపించబడుట అనేటువంటి అధ్యాయంలో ఉన్నటువంటి అంశము. సో ఈ క్రమంలో అంతకుముందు జరిగినటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అంశంలో జరిగినటువంటి సంఘటనలో బ్రహ్మ మానసపుత్రులైనటువంటి సనకాది మునులు నారాయణ్ణి దర్శనార్థమై వైకుంఠ లోకానికి వారు పయనమవుతారు. యోగమాయ శక్తి ద్వారా వారు ఆ లోకాన్ని, అక్కడికి ఆ భగవద్ధామాన్ని చేరుకొని 6 ద్వారాలు దాటి 7వ ద్వారం దగ్గరికి వెళ్ళినప్పుడు ఆ ద్వారపాలకులు వారిని అడ్డగించటము, ఆ అడ్డగించినటువంటి క్రమంలో వారు భగవంతుని దర్శనానికి కలిగినటువంటి ఆటంకానికి కోపించినటువంటి ఆ మునులు ద్వారపాలకులైనటువంటి జయ విజయులను శపించటము, వారి తప్పును తెలుసుకుని ఆ సందర్భంలో అక్కడ జరుగుతున్నటువంటి సంఘటన తెలుసుకున్నటువంటి నారాయణుడు అక్కడికి రావడము, ఆ నారాయణుడు వర్ణన, నారాయణను చూసినటువంటి ఆ సనకాది మునులు బ్రహ్మతత్వం నిరాకార తత్వం నుండి భగవంతుని యొక్క సాకార రూపం పైన శ్రద్ధను కలిగి వారు ఆ పూర్ణ పురుషోత్తముడికి శరణాగతులై భక్తులుగా మారినటువంటి సంఘటన ఆయన్ని వర్ణించడము, ఆ వర్ణనకు సంతసించినటువంటి భగవంతుడు ఆ మునులతో చెప్తాడు. సో నా ద్వారపాలకులైనటువంటి జయ విజయులు నన్ను మరిచిన కారణంగా మిమ్మల్ని వారు అడ్డగించారు. సో నా సేవకులు చేసినటువంటి అపరాధము నేను చేసినటువంటి అపరాధంగానే భావించి మిమ్మల్ని నేను మన్నించమని వేడుకుంటూ ఉన్నాను. సో నా యొక్క భక్తుల రక్షణార్థమే నేను నిరంతరము పనిచేస్తూ ఉంటుంటాను. కాబట్టి ఆ క్రమంలో నా భక్తుల రక్షణ కోసం నా శరీర అవయాలే ఏదైనా అడ్డంకిగా ఉన్నట్లయితే వాటిని కూడా నేను విస్మరించేటువంటి వాడిని. సో నా భక్తులలో ఇక
వారు ఎటువంటి వారైనా ఒక్కసారి నాకు శరణాగతి అయినట్లయితే వారు సమస్త పాపాల నుండి బయటపడతారు. మరి అటువంటి మీరు స్వతహా బ్రాహ్మణులు, బ్రహ్మ యొక్క మానసపుత్రులైనటువంటి మీ ఎడ జరిగినటువంటి అపరాధానికి ఆయన చింతిస్తూ ఆ భగవంతుడే వారితో మాట్లాడుతూ ఉన్నటువంటి సందర్భము. సో, అలాగే ఇంకా ఆ భక్తి తత్వాన్ని గురించి భగవంతుడు చెప్తూ ఆయన చెప్తాడు. సో, ఆహ్, ఎవరైతే నన్ను శరణుజొచ్చుతారో వారి యొక్క పాపాలన్నీ కూడా శీఘ్రమే తొలగించబడతాయి. మరి నా పాద ధూళిని ఆశ్రయించినటువంటి వాళ్ళని ఇక నేను ఏ విధంగానో రక్షిస్తాను అనేటువంటి, ఎందుకంటే నిరంతరము లక్ష్మీమాత కూడా నా యొక్క పాదపద్మాలను ఆశ్రయించి ఉంటుంది. అంతటి ప్రాముఖ్యతని నా యొక్క పాదాలు కలిగి ఉన్నాయి అని. అలాగే ఇంకా చెప్తారు. భక్తులు ఏ విధంగా ఉంటారంటే వారి యొక్క కర్మ ఫలాలన్నింటినీ కూడా నాకు సమర్పిస్తారు. సో, మరి ఆహ్, నా యొక్క ప్రసాదంతోనే వాళ్ళు సంతృష్టులై ఉంటారు. సో, నేను నాకు సమర్పించేటువంటి వాటిని బ్రాహ్మణులు ముఖత మరియు నా యొక్క అగ్ని ముఖత నేను స్వీకరిస్తాను. కానీ వాటిలో భక్తుల ద్వారా ఇవ్వబడే దానిలో నేను ఎక్కువగా తృప్తి పొందుతాను. నాకు అంటే నా ముఖత తీసుకునేటువంటి దానికంటే కూడా భక్తుల ద్వారా తీసుకునేటువంటి వాటికి నేను ఎంతో సంతసిస్తాను అంటూ చెప్పినటువంటి అంశము. దానికి శ్రీల ప్రభుపాదుల వారు సారాంశంగా వారు తెలియచేసినటువంటి అంశంగా మనం చూసినటువంటిది గత శ్లోకంలో. ఆయన చెప్తారు. ఎవరైనా బ్రాహ్మణులకు లేదా వైష్ణవునకు భోజనం ఇవ్వగలిగినచో అది లక్షలాది యజ్ఞములను నిర్వహించుట కన్నను మేలైనది అని చెప్తున్నారు. అంటే బ్రాహ్మణులకు అలాగే అంటే సాధారణంగా స్వతహా భక్తులుగా ఉండేటువంటి బ్రాహ్మణులు అంటే సోకాల్డ్ ఇక్కడ మళ్ళీ శ్రీల ప్రభుపాదుల వారు మనకి ఎప్పుడు కూడా జాగ్రత్త చెప్తూ ఉంటారు. బ్రాహ్మణులని కుటుంబాల్లో జన్మించినంత మాత్రం కాదు. బ్రాహ్మణత్వం అంటే భగవంతుని సేవాతత్వంలో ఉన్నటువంటి వారు. శాస్త్రాలను ఎరిగి శాస్త్రపరంగా మలుచుకునేటువంటి వారు, జ్ఞానాన్ని పొందినటువంటి వారు. ఏంటి మనకి సాధారణంగా భగవద్ విజ్ఞానము అంటే ఈ భౌతిక తత్వము, ఆధ్యాత్మిక తత్వము, స్వభావాలు ఆ రెండింటిని గురించి అవగాహన చేసుకోవడమే జ్ఞానం. మరి అటువంటి జ్ఞానాన్ని పొందినటువంటి వారికి ఎవరైనా ప్రసాదము ఇవ్వగలిగినట్లయితే అది లక్షలాది యజ్ఞాలను నిర్వహించడం కంటే కూడాను శ్రేష్టమైనది అని శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. మరి ఈ యుగంలో, ఈ కలియుగంలో మనకున్నటువంటి తరుణోపాయం కూడా అంటే ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి విషయాన్ని కూడా శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్పినటువంటిది. ఆ హరినామాన్ని కీర్తించడం. హరే నామ. సో, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ అలాగే వైష్ణవులకు ఆనందాన్ని కలిగించేటువంటి భక్తుల యొక్క సాంగత్యంలో ఉండి ఆ భక్తులను ఆనందాన్ని కలిగించే విధంగా, భక్తులు ఆనందపడుతుంటే భగవంతుడు ఆనందపడతాడు. ఎందుకంటే భక్తుల యొక్క ఆనందంలోనే భగవంతుడు ఆనందాన్ని చూస్తూ ఉంటాడు. సో, మరి ఆ విధంగా అంటే వైష్ణవులకు, భక్తులకు ప్రసాదాన్ని వితరణం చేయడము, భక్తులకు ఆనందాన్ని కలిగించే విధంగా, వైష్ణవులకు ఆనందాన్ని కలిగించే విధంగా చేసేటువంటి కార్యక్రమాలే ఆధ్యాత్మిక జీవనానికి ఉద్ధరించబడేటువంటి మార్గముని శ్రీల ప్రభుపాదుల వారు మనకి గత శ్లోకం అంటే 8వ శ్లోకం యొక్క భాష్యంలో మనకి చివరికి సారాంశంగా చాలా చక్కగా మనకి తెలియచేసినటువంటి అంశాన్ని గత క్లాసులో మనం చూసినటువంటిది. సో, ఇక ఈరోజు 9వ శ్లోకం మనము చూద్దాము. హరే కృష్ణ.
హరే కృష్ణ ప్రభు. స్క్రీన్ వస్తుందా ప్రభు? వస్తుంది ప్రభు. ఓకే, వచ్చింది ప్రభు. ప్రభుజీ. ఓకే. హరే కృష్ణ. ఈ శ్లోకం చదువుకున్నారు కదా ప్రభు? హరే కృష్ణ. అయింది ప్రభుజీ. హరే కృష్ణ. ఓకే. సో ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము 16వ అధ్యాయంలోని 9వ శ్లోకము. ఏషాం బిభర్మ్యమహమఖండ వికుంఠ యోగా మాయా విభూతిరమలాంఘ్రిరజ కిరీటైః విప్రాస్తు కోన విషహేత యదర్హనాంబః సద్య పునాతి సహ చంద్రలలామలోకాన్ ఏషాం బిభర్మ్యహమఖండ వికుంఠ యోగమాయా. సో ఇక్కడ ఈ శ్లోకంలో ఏషాం అంటే బ్రాహ్మణుల యొక్క, బిభర్మి అంటే భరింతును, అహం నేను అంటే ఆ దేవాది దేవుడైనటువంటి భగవానుడు కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అఖండ మగు, వికుంఠ అంటే ఆ అప్రతిహతమగు అంటే అడ్డు లేని అటువంటి యోగమాయను విభూతి రమలాంగ్రిరజ కిరీటైః. విభూతి అంటే ఐశ్వర్యములు, తర్వాత అమల అంటే పవిత్రమైనటువంటి, సో ఎటువంటి పాపమైనటువంటి విషయాలు లేనటువంటి పవిత్రమైనటువంటి. అంగ్రి అంటే పాదములు, ఆ భగవంతుని యొక్క పాదములు. అంగ్రి. రజహ అంటే ధూళి, రజము అంటే ధూళి అని చెప్పారు. రజ అంటే ఇక్కడ మనం రెండు ఉన్నాయి, రజో గుణము, రజ అంటే కూడా పార్టికల్స్, కణాలు అనేటువంటి మీనింగ్ కూడా వస్తుంది. సో కిరీటైహి నా కిరీటముపై, సో విభూతి రమలాంగ్రి రజ కిరీటిహై విప్రాంస్తు కోన విషహేత యదహరణాంబః. సో విప్రాన్ అంటే బ్రాహ్మణులు, తు అయినచో, కహ అంటే ఎవ్వరు, నా విషహేత అంటే ధరింపరు, యత్ అంటే ఆ దేవదేవుని యొక్క, అర్హనాంబః పాదోదకమును అంటే ఇక్కడ పాదోదకము అంటే ఆ భగవంతుని యొక్క పాదాలను కడిగినటువంటి జలము ఏదైతే ఉందో దాన్ని పాదోదకము అని అంటాం. ది వాటర్ విచ్ వాష్డ్ విత్ ది ఫీట్స్ ఆఫ్ ది లార్డ్. ఆ భగవంతుని పాదాలను తాకి పాదాలను కడుగుతూ వచ్చినటువంటి ఆ జలము ఏదైతే ఉందో దాన్ని అర్హనాంబాహ అంటే పాదోదకము అని చెప్తారు. ఆ భగవంతుని పాదపద్మాలను తాకి ఆ పాదపద్మాలను కడుగుతూ వచ్చినటువంటి జలము ఏదైతే ఉందో అది పాదోదకము అని చెప్తారు. పాదోదకము. సద్య పునాతి సహ చంద్రలలామలోకాన్. ఇక్కడ సద్య అంటే ఇంతకుముందు చాలా సార్లు వచ్చినటువంటి పదం ఇది. శీఘ్రమే అంటే వెనువెంటనే. పునాతి అంటే పవిత్రమునర్చును. ఆ జలం ఏదైతే ఉందో ఆ భగవంతుని యొక్క పాద పద్మాలను తాకుతూ వచ్చినటువంటి జలము. పునాతి అంటే సద్య పునాతి వెంటనే పవిత్రమునర్చుతుంది, అంటే పాపాలన్నింటినీ కూడా తొలగించి వేస్తుంది. సహా అంటే సహా. చంద్రలలామ
ఆ చంద్ర లలామ అంటే శివుని సూచన ఇక్కడ. లోకాన్ అంటే లోకాలలో, అంటే లోకాల్లో మనం ఏం చెప్తాము, ఊర్ధ్వలోకాలు, మధ్యలోకాలు, అధలోకాలు, కాబట్టి ముల్లోకాలు అని చెప్పుకుంటూ ఉంటాం. సో ఆ లోకాన్ అని చెప్పబడుతుంది. సో ఈ విధంగా ఏషాం బిభర్మ్యహమఖండ వికుంఠ యోగమాయా విభూతిరమలాంగ్రిరజ కిరీటైః విప్రాంస్తు కోన విషహేత యదహరణాంబః సద్య పునాతి సా చంద్రలోల్ లలామలోకాన్. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ భావము దీనికి మనం చూసినట్లయితే ఆయన చెప్తూ ఉన్నారు ఈ విధంగా: అప్రతిహమగును అగు మాయాశక్తికి నేనే ప్రభువును. అంటే అడ్డు లేకుండా మొత్తము సర్వము వ్యాపించి ఉన్నటువంటి ఈ మాయాశక్తి ఏదైతే ఉందో దానికి నేనే ప్రభువుని అని చెప్తూ ఉన్నారు. సో ఇక్కడ అర్హణాం ఇక్కడ చెప్తూ ఉన్నటువంటి అప్రతిహమైనటువంటి ఉన్నటువంటి దానికి ఆయనే సో ప్రభువుని అని చెప్తూ ఉన్నారు. ఇంకా చెప్తుంది గంగాజలము నా పాదోదకము. అంటే ఈ ఈ ఈ భౌతిక ప్రపంచంలో పవిత్రమైనటువంటి జలం ఏదైతే మనము ఇక్కడ ఉన్నటువంటి జీవులన్నిటిని ఉద్ధరించి పవిత్రమునర్చేటువంటి జలంగా ఉన్నటువంటి ఈ గంగా జలం ఏదైతే ఉందో అది నా పాదోదకము అని చెప్తున్నారు భగవంతుడు. అంటే ఆ భగవంతుని పాదపద్మాలను సృష్టించి ఆ పాదపద్మాలను కడుగుతూ వచ్చినటువంటి జలమే ఈ గంగాజలం, పవిత్ర గంగాజలము అని చెప్తున్నారు. సో మరి ఆ గంగాజలము నా పాదోదకము, ఆయన యొక్క పాదాలను తాకి వస్తున్నటువంటి పాద రజం ధూళి ఏదైతే ఉందో దాన్ని తీసుకుని వస్తూ ఉన్నటువంటి ఆ పాద ధూళిని తీసుకుని వస్తూ ఉన్నటువంటిది. సో ఆ పవిత్రముగు గంగాజలము పరమశివునితో, అంటే దాని అతడు శిఖరమును దాల్చియుండును. సో సరే గంగా ప్రవాహం గురించి భగీరథ ప్రయత్నం అది తెలుసు కదా మనకి. సో ఆ వస్తున్నటువంటి గంగా, ఆ పవిత్ర గంగాజలం డైరెక్ట్ గా ఇక్కడ పడినట్లయితే దాన్ని ఎవరు కూడా భరించలేనటువంటి పరిస్థితి. సో కాబట్టి నేరుగా ఈ భౌతిక ప్రపంచంలోకి రాకుండా ముందు శివుని యొక్క శిరస్సు పైకి వస్తుంది. ఆ శిరస్సు పైకి వచ్చేసి ఆ తర్వాత ఇక వస్తున్నటువంటి సో ఆ పవిత్రమగు గంగాజలము పరమశివునితో సహా ముల్లోకములను పావనమర్చును అని చెప్తున్నారు. ఎందుకంటే ఆ జలాన్ని, అంటే ఆ నారాయణుడి యొక్క పాదాలను సృజించి పాదధూళిని తీసుకుని వస్తూ ఉన్నటువంటి ఆ జలాన్ని నెత్తిన పెట్టుకున్నటువంటి, శిరస్సును పెట్టుకున్నటువంటి వారు ఎవరు? శివుడు పెట్టుకున్నాడు ఫస్ట్. సో కాబట్టి ఆ శివుడిని కూడా ఉద్ధరి పావనమనర్చింది. సో పావనమరిచి అక్కడి నుంచి ఈ లోకాలకి వస్తూ ఉన్నది, ఈ ముల్లోకాలను అది పావనమరుస్తూ ఉన్నది. మరి అట్టి నేనే అంటే నా యొక్క పాద పద్మాలను ఆశ్రయించి పాదధూళిని మోసుకుని వస్తూ ఉన్నటువంటి ఈ గంగాజలము మొత్తము కూడాను ముల్లోకాలతో, శివుడితో సహా ముల్లోకాలను పావనమునర్చుటువంటి, మరి అటువంటి స్థితిని కలిగి ఉన్నటువంటి నేను అని చెప్తున్నారు ఇక్కడ. వైష్ణవుని పాదధూళిని నా శిరమున దాల్చితిననగా నేనే అటువంటి ఖ్యాతిగాంచినటువంటి, అటువంటి ఉన్నత స్థితిలో ఉన్నటువంటి, అటువంటి పూర్ణ పురుషోత్తముడునైనటువంటి నేనే వైష్ణవుని యొక్క ధూళిని నా శిరస్సున దాల్చితిననగా ఆ కార్యమును చేయ ఎవ్వరు తిరస్కరించగలరు. అంటే ఆధ్యాత్మిక జ్ఞానాన్ని కలిగినటువంటి వాళ్ళు, భగవద్ జ్ఞానాన్ని కలిగినటువంటి వాళ్ళు ఇక వైష్ణవుని ఆదరించడంలో, వైష్ణవుల ఎడ, భక్తుల ఎడ సాంగత్యం, ప్రేమను కలిగి ఉండడం, వాళ్ళ సంతోషం కలిగించడానికి ఎవరు వెనుకాడుతారు అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇది ఇక్కడ. సో దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం మనకి చాలా చక్కగా వివరించినటువంటి అంశము చూద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కి జై. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనం ఒకసారి చూసినట్లయితే, శ్రీల ప్రభుపాద్ కి జై. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం, శ్రీకృష్ణ భగవానుని ఆంతరంగిక బహిరంగ శక్తుల నడుమ భేదమేమనగా, ఆంతరంగిక శక్తి అంటే ఆధ్యాత్మిక జగము, ఆ ఆంతరంగిక శక్తి యందు సమస్త ఐశ్వర్యములు అఖండితముగా నుండును. అంటే ఇక ఎటువంటి భేదాలు లేకుండా అన్ని కూడా అఖండితంగా ఆ సర్వ ఐశ్వర్యాలన్నీ కూడా సంపూర్ణంగా పరిపూర్ణంగా ఉన్నవి అనేటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియజేస్తున్నటువంటి అంశం. సో ఇక ఆ బహిరంగ శక్తి అంటే భౌతిక జగత్. సో ఆయన యొక్క శక్తులు వివిధ రకాల అనేకమైనటువంటిగా ఉన్నప్పటికీ కూడా మనము 3 రకాలుగా చెప్తాం. ఆంతరంగిక శక్తి, బాహ్య శక్తి, అంతర్గత శక్తి మరియు తటస్థ శక్తిగా చెప్పేటువంటి. సో అందులో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఆంతరంగిక బహిరంగ శక్తుల నడుమ భేదాన్ని చెప్తూ ఉన్నారు. సో ఈ సాధారణంగా ఆంతరంగిక అలాగే బహిరంగిక శక్తి అంటే ఆధ్యాత్మిక జగత్తు, భౌతిక జగత్, ఈ మెటీరియల్ వరల్డ్ ఏదైతే ఉందో, అలాగే స్పిరిచువల్ వరల్డ్స్. అయితే ఇక్కడ ఆ స్పిరిచువల్ వరల్డ్, ఆ భగవంతుని యొక్క ఆంతరంగిక శక్తి, ఆ శక్తి యందు సమస్త ఐశ్వర్యాలు కూడాను అఖండితంగా ఉంటాయి అని చెప్తూ ఉన్నారు. కానీ ఈ భౌతిక జగత్తు యందు అంటే భగవంతుని యొక్క బహిరంగ శక్తిగా చెప్పబడేటువంటి, బాహ్య శక్తిగా చెప్పబడుతూ ఉన్నటువంటి దీన్ని యందు అన్ని ఐశ్వర్యాలు కూడా, సమస్త ఐశ్వర్యాలు కూడా తాత్కాలికమైనటువంటి ప్రదర్శన అయి ఉండును అని చెప్తూ ఉన్నారు. అంటే సో ఇంతకుముందు కూడా మనకి భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశం, ఈ భౌతిక ప్రపంచమంతా కూడా ఆధ్యాత్మిక ప్రపంచం యొక్క ఛాయ, అంటే దాని యొక్క ఏమంటే మన నీడగా చెప్పబడేటువంటి అంశం. సో దాని యొక్క ఇమాజిన్ ఇక్కడ ఉండేటువంటి. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనకి ఆ శ్రీల ప్రభుపాదుల వారు భగవంతుని యొక్క ఆంతరంగిక శక్తి, బాహ్య శక్తుల మధ్య అంటే ఆంతరంగిక శక్తి ఆయన యొక్క పరాశక్తి, ఇక్కడ కూడా చెప్తారు అపరశక్తి పరాశక్తి అని భగవద్గీతలో భగవంతుడే చెప్తారు. సో మరి ఆ పరాశక్తిగా అంతరంగిక శక్తి యందు ఈ ఐశ్వర్యాలన్నీ కూడా అఖండితంగా ఉంటాయి. కానీ భౌతికమైనటువంటి జగత్తు ఏదైతే ఉందంటే ఆయన యొక్క బాహ్య శక్తి, బహిరంగ శక్తిగా ఉండేటువంటి దీంట్లో ఈ ఆధ్యాత్మిక, ఆ భగవంతుని యొక్క ఆధ్యాత్మిక జగత్తు యందు ఉండేటువంటి సమస్త ఐశ్వర్యాలు తాత్కాలికమైనటువంటి ప్రదర్శనగానే ఉంటాయి. సో కాబట్టి ఆ భగవంతుని యొక్క నిత్యమైనటువంటి అనిత్యమైనటువంటిదిగా చెప్పవచ్చు. సో కాబట్టి ఇక్కడ ఆ భగవంతుని యొక్క భౌతిక శక్తి, ఆధ్యాత్మిక శక్తుల గురించి తెలుసుకోవడము, ఆ రెండింటి గురించి తెలుసుకోవడమే జ్ఞానము. మరి అటువంటి జ్ఞానాన్ని పొందినటువంటి భక్తులు విషయం గురించి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి మరి ఈ భౌతిక శక్తి అనేటువంటిది జడంగా ఉండేటువంటి, జడశక్తిగా చెప్పబడుతూ ఉండేటువంటిది. ఎప్పుడైతే ఆ భగవంతుని యొక్క దృష్టి ఆ జడ పదార్థాలపై పడుతూ ఉంటుందో అవి ఉనికిలోకి రావడం ఉంటుంది. అలాగే అవి
అవ్యక్తంగా ఉన్నప్పుడు అవి మరలా నిత్యమైనటువంటిగా ఉండేటువంటివి. సో ఎప్పుడైతే వ్యక్తం అవుతూ ఉంటుందో అప్పుడు అది తాత్కాలికమైనటువంటిది. సో అదే అంటాం, జననం పొందేటువంటిది తాత్కాలికమైనది, తప్పకది మరణిస్తూ ఉండేటువంటిది. సో కాబట్టి జనన మరణాలకు అతీతంగా ఉండేటువంటిది, అది ఎప్పుడు కూడా నిత్యంగా ఉండేటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఆ భగవంతుని యొక్క ఆ అంతరిక బాహ్య శక్తుల మధ్య ఉండేటువంటి భేదాన్ని, ఆ భగవంతుని యొక్క ఆంతరిక శక్తి అంటే ఆ ఆధ్యాత్మిక జగత్ భౌతిక శక్తిగా చెప్పబడేటువంటి ఇది ఏదైతే ఉందో అది జడంగా ఉండేటువంటిది, ఆయన యొక్క చూపుతో అది వ్యక్తమయ్యేటువంటిది. సో వ్యక్తమయ్యేటువంటిది ప్రతిదీ కూడా తాత్కాలికమైనటువంటిది. సో కాబట్టి ఇక్కడ ఈ భౌతిక జగత్తు అన్ని అన్ని లోకాలు కూడాను తాత్కాలికమైనటువంటి ప్రదర్శనే అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు వారు. సో ఏదైతే వ్యక్తమవుతుందో అది తాత్కాలికమైనటువంటిది. సో కాబట్టి ఇక్కడ ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో ఇది తాత్కాలికమైనటువంటి ప్రదర్శన అని చెప్తున్నా. ఆధ్యాత్మిక భౌతిక జగత్తులు రెండింటి యందును భగవానుని ఆధిపత్యము సమానంగానే ఉన్నను ఆధ్యాత్మిక జగము భగవద్రాజ్యం అని పిలువబడగా భౌతిక జగము మాయారాజ్యము అని పిలువబడును అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అంటే ఇక్కడ ఇటు భౌతిక ఆధ్యాత్మికమైనటువంటి ఈ రెండు శక్తులు లేదా ఈ రెండు జగత్తుల గురించి మాట్లాడుతూ, ఆధ్యాత్మికమైనటువంటి జగత్తు అంటే ఆ భగవంతుని యొక్క ఆధ్యాత్మికమైనటువంటి శక్తి, అలాగే భౌతిక జగత్ అంటే ఈ వ్యక్తమయ్యేటువంటిది. ఎప్పుడైతే భగవంతుని యొక్క దృష్టి, ఆ నారాయణుడి యొక్క దృష్టి, ఆ విష్ణువు యొక్క దృష్టి సారించడం జరుగుతుందో అప్పుడు ఇవన్నీ కూడా వ్యక్తంలోకి వస్తాయి. సో భగవద్గీతలో కూడా భగవంతుడు చెప్తారు, ఓ అర్జున, ఈ సృష్టిలో ఏదైతే అంటే ఉనికిలోనికి వచ్చేటువంటిది ప్రతిదీ కూడా నా యొక్క అపర మరియు పరాశక్తుల కలయిక వల్లనే వస్తూ ఉన్నది అని తెలుసుకో అర్జున అని చెప్తారు. సో కాబట్టి ఇక్కడ ఆధ్యాత్మిక భౌతిక జగత్తులు రెండింటిని ఎందును కూడా భగవానుని యొక్క ఆధిపత్యము సమానంగానే ఉండు, ఆయన ద్వారానే ఇది వ్యక్తమవుతూ ఉన్నటువంటి ఈ భౌతిక జగత్ అంతా కూడా. సో సమానంగానే ఉన్నప్పటికీ కూడా ఆ ఆధ్యాత్మిక జగత్తు అంటే ఆ భగవంతుని యొక్క ఆధ్యాత్మిక శక్తితో కూడుకున్నటువంటి ఆ జగము భగవద్ రాజ్యము అని పిలువబడుతుంది అని చెప్పారు. సో ఆ భగవద్ రాజ్యంలో ఎలా ఉంటుంది అనేటువంటి విషయాన్ని బ్రహ్మ దేవతలకు వర్ణించినటువంటి అంశాన్ని మనము గత అధ్యాయంలో చూసినటువంటిది ఆ భగవద్ రాజ్యం. అలాగే ఈ భౌతిక జగము ఏదైతే ఉందో అంటే ఆ భగవానుడు విష్ణు భగవానుడి యొక్క దృష్టి సారించడం వల్ల అవ్యక్తమైనటువంటిది ఏదైతే ఉందో వ్యక్తమైనటువంటిది ఉందో ఆ జడ పదార్థాలు. సో అది ఈ భౌతిక జగము ఏదైతే ఉందో ఉనికిలోనికి వచ్చినటువంటి వ్యక్తీకరించబడినటువంటిది ఏదైతే ఉందో అది మాయారాజ్యము అని పిలువబడుతుంది. మాయ అంటే ఏది వాస్తవము కాదో, అంటే వాస్తవానికి ఏది సత్యము కాదో అది ఏ మాయ అని పిలువబడును. మనము నడుస్తూ ఉన్నాం అనుకోండి, సూర్యుడు మన వెనక నుంచి వస్తే మన నీడ ముందుగా ఉంటుంది, మనలాగానే ఉంటుంది మన నీడ, కానీ మన నీడ కనిపిస్తుంది, మరి అది మనమా? కాదు కదా. సో వాస్తవానికి ఏది సత్యము కాదో, అంటే ఏది ఎల్లప్పటికీ కూడా ఉంటూ, సత్యం అంటే ఏంటి? ఎప్పటికీ మార్పు చెందినటువంటిది, ఎప్పటికీ ఒకే విధంగా ఉండేటువంటిది, ఎప్పటికీ కూడా స్థిరంగా ఉండగలిగేటువంటిది సత్యం. ఏ పరిస్థితిలోనూ మార్పు లేనటువంటిది సత్యం. మరి ఈ సృష్టి ఏమవుతుంది? కొంతకాలం సృష్టించబడుతుంది, వ్యక్తీకరించబడుతుంది, మళ్ళీ అవ్యక్తం అవుతూ ఉంటుంది. అంటే ఆ భగవంతుని ఉచ్ఛ్వాస నిశ్వాసల ద్వారా జరుగుతూ ఉండేటువంటి క్రమంలో. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తూ ఉన్నటువంటి అంశం, ఆయన చెప్తున్నటువంటిది, ఏది వాస్తవమునకు సత్యము కాదో అది ఏ మాయ అని పిలువబడును. ఎందుకంటే ఈ భౌతిక జగత్తు కొంతకాలం మాత్రమే ఉండేటువంటిది. కల్పారంభము కల్పాంతము అనేటువంటి అంశాలు చూస్తూ ఉంటాం.
కల్పాంతంలో అంటే ఆ బ్రహ్మదేవుడి యొక్క రాత్రి సమయం రాగానే ఈ సృష్టించబడినటువంటి బ్రహ్మతో సృష్టించబడినదంతా కూడా లయించిపోతూ ఉంటుంది. చీకటి అవుతుంది. ఆ బ్రహ్మకి పగలు రాత్రులు అనేటువంటి ఉంటాయి కదా. సో అలాగే ఆ బ్రహ్మకు 100 సంవత్సరాలు రాగానే 311 ట్రిలియన్ 14 బిలియన్ల సంవత్సరాలు అని చెప్తాం కదా మన కాలమానం. సో మరి ఆ కాలం కాగానే సంపూర్ణమైనటువంటి ప్రళయం జరుగుతుంది. సో కాబట్టి ఇక్కడ సృష్టించబడినటువంటిది ఏది కూడాను స్థిరమైనటువంటిది కాదు. వ్యక్తీకరించబడేటువంటిది ఏదైనా కూడా తాత్కాలికమైనదే. ఈ జగత్తంతా కూడా తాత్కాలిక. ఈ భౌతిక సృష్టి ఏదైతే ఉందో ఆ భగవంతుని ద్వారానే సృష్టించబడింది. అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఆధ్యాత్మిక భౌతిక జగత్తుల రెండింటి యందును కూడా భగవంతుని యొక్క ఆధిపత్యం సమానంగానే ఉంటుంది. ఎందుకంటే ఆయన ద్వారానే ఉనికిలోనికి ఆయన యొక్క దృష్టి సారించడం ద్వారానే ఇది ఉనికిలోనికి వచ్చినటువంటిది. మరి అటువంటి ఈ భౌతిక జగము ఏదైతే ఉందో అంటే సృష్టించబడినటువంటి ఏదైతే ఉందో అది మాయారాజ్యము అని పిలువబడుతుంది. ఎందుకంటే ఈ భౌతిక జగము మాయారాజ్యం, ఆధ్యాత్మిక జగత్ మాత్రము అది ఎప్పటికీ ఉండేటువంటి భగవద్ రాజ్యం. సో భగవంతుని యొక్క రాజ్యం. అయితే ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారు మనకి వాస్తవానికి సత్యం ఏది కాదో అంటే ఎప్పటికీ ఉండగలిగేది ఏదైతే కాదో అది అంటే ఒకప్పుడు ఉంటుంది మాటలో. ఇప్పుడు ఇక్కడ మనం ఉన్నాం అనుకోండి, కొన్ని సందర్భాల్లో కొన్ని అక్కడ వస్తువు ఉంటుంది, కొన్ని సంవత్సరాల తర్వాత చూస్తే అది ఉండదు. అంటే చరిత్రగా మారిపోతుంది తప్ప వాస్తవానికి అక్కడ లేదు. అది అంత మాత్రాన అది అంటే మరి అది ఎప్పటికీ ఉండగలగలేదు కాబట్టి అది సత్యం కాదు అని చెప్పి అదే మాయా. అంటే ఇక్కడ మనకి కొంతకాలం ఉండి కొంతకాలం తర్వాత పోయేటువంటి తాత్కాలికమైనటువంటి అంశము ఇక్కడ మాయగా పిలువబడుతుంది. కనుకనే ఈ భౌతిక ప్రపంచము మాయారాజ్యము అని చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తూ ఉన్నారు అనగా భౌతిక జగత్తు వైభవము కేవలము ప్రతిబింబము మాత్రమే. అదే చెప్పుకున్నాం కదా, మనం నడుస్తూ ఉన్నాం అనుకోండి, సూర్యుడు వెలుతురు పడుతుంది, లేదా ఇంట్లోకి వచ్చినప్పుడు ఒక లైట్ వెలుతురు పడితే మన ముందు మన యొక్క ఛాయ కనిపిస్తూ ఉంటుంది. అది ఎప్పటికీ ఉండదు కదా మనతో అది. సో కాబట్టి చీకటి ఉంది వచ్చేసింది అనుకోండి, లైట్ తీసేసాం అనుకోండి, అది పోతుంది. సో కాబట్టి ఇక్కడ ఈ చెప్తూ ఉన్నటువంటి అంశంలో సో మనకి అంటే ఏది భౌతిక జగత్తు ఏదైతే ఉందో ఈ భౌతిక జగత్తు యొక్క వైభవము కేవలము ప్రతిబింబము మాత్రమే. అంటే ఇది ఆధ్యాత్మిక లోకము యొక్క ప్రతిబింబము అని చెప్తూ ఉన్నారు. ఈ భౌతిక జగత్తు ఏదైతే ఉందో ఇది దాని యొక్క ప్రతిబింబము మాత్రమే. అంటే కొంతకాలం మాత్రమే ఉండి నశించిపోయేటువంటి అంటే తాత్కాలికమైనటువంటిది. సో కాబట్టి భౌతిక జగత్తు యొక్క వైభవం ఏదైతే మనం ఇక్కడ అనుకుంటున్నాం, అందుకే చెప్తుంటారు భక్తులు ఎప్పుడు కూడా. సో శ్రీల ప్రభుపాదులు ఈ భౌతికమైనటువంటి ఈ ఇంద్రియ తృప్తి కోసం పొందేటువంటి ఆనందము శాశ్వతము కాదు, ఆధ్యాత్మిక లోకంలో పొందేటువంటిదే శాశ్వతమైనటువంటి ఆనందం. అంటే ఆ భగవంతుని సమీప అంటే ఇక్కడ ఉండేటువంటి మనము ఇక్కడ మరొక రకంగా చెప్పవచ్చు, ఈ దేహము భౌతిక జగత్ నిరంతరం కూడా మార్పులు చెందుతూ ఉండేటువంటిది, క్షేత్రము అని చెప్తుంటారు కదా. సో మరి ఈ దేహంలో దేనివల్ల వస్తుంది ఈ దేహం అంటే ఆత్మ యొక్క ప్రతిఫలంగా వచ్చేది. సో ఆత్మ ఈ దేహంలో ఉండడం వల్లనే ఈ దేహము నిరంతరము మార్పులు, చిన్న పిల్లవాడిగా ఉంటాము, యవ్వనస్తులుగా రావడము, మధ్య వయస్సులుగా రావడము, ముసలి కొంత పెద్దవాళ్ళు కావడం, ఆ తర్వాత క్రమక్రమంగా క్షీణించి నశించిపోతూ ఉంటుంది. సో ఒకవేళ ఆత్మ ఆ దేహంలోనికి రాలేదనుకోండి, అది ఎటువంటి ఉనికిలోకి ఉండనటువంటి. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ భౌతిక జగత్తు యొక్క వైభవము కేవలము ప్రతిబింబము మాత్రమే. సో అలాగే ఇక్కడ మనకి భగవద్గీతలో భగవంతుడు చెప్పినట్టు మనకి చెప్తారు కదా. సో ఈ భౌతిక జగము వేళ్ళు పై భాగమునను శాఖలు కింది భాగమునను గల వృక్షమును బోలి ఉన్నదని భగవద్గీత యందు తెలుపబడినది. సో ఆయన అక్కడ అశ్వత్థ వృక్షంతో పోలుస్తారు. ఈ భౌతిక జగత్తు అనేటువంటిది అశ్వత్థ వృక్షంతో పోలుస్తూ ఉంటారు.
సో ఈ అశ్వత్థ వృక్షము అనేటువంటి అంటే వేళ్ళు పైముఖంగాను శాఖలు కింది ముఖంగాను వేద మంత్రాలే ఆకులుగా కలిగి ఉన్నటువంటి ఒక అశ్వత్థ వృక్షము అని ఉన్నది అని చెప్పబడింది అర్జున అని చెప్తారు కదా. సో అంటే ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో ఆ ఆధ్యాత్మిక ప్రపంచం యొక్క ఇది. ఎందుకంటే ఈ అశ్వత్థ వృక్షము ఈ భౌతిక జగత్తులో వాస్తవానికి ఎక్కడ కూడా కనిపించదు. అది మరి ఎక్కడ కనిపిస్తుంది అంటే మనం చూస్తే ఒక నీటి తటం దగ్గర ఉన్నట్లయితే, నీటి ఒడ్డున కాలువ లేదా చెరువు ఒడ్డున ఉన్నట్లయితే ఆ గట్టుపైన చెట్టు ఉంటే నీటిలో చూస్తే ఆ చెట్టు యొక్క ప్రతిబింబం అంటే కింద వేర్లు కింది నుండి కాండం కింద నుండి శాఖలు అంటే ఇక్కడ వేర్లు పైకి కనిపిస్తూ శాఖలు కిందిగా వచ్చేటువంటి కనిపిస్తూ ఉంటుంది. సో కాబట్టి ఈ భౌతిక జగత్తు అనేటువంటిది వేళ్ళు పై భాగంలో శాఖలు క్రింది భాగంగా ఉన్నటువంటి ఆ అశ్వత్థ వృక్షాన్ని బోలి ఉన్నది అని భగవంతుడు భగవద్గీతలో తెలియచేసినటువంటి అంశం. అనగా శ్రీల ప్రపోర్లో చెప్తున్నారు ఈ భౌతిక జగత్తు ఆధ్యాత్మిక జగత్తు యొక్క నీడ మాత్రమే. అంటే ఈ భౌతిక ప్రపంచం ఏదైతే ఉంటుందో ఇది ఎందుకు ఇది తాత్కాలికము అని అంటే ఇది నీడ మాత్రమే. దేని నీడ? ఆధ్యాత్మిక ప్రపంచం యొక్క ఆధ్యాత్మిక జగత్తు యొక్క ఆ భగవద్ రాజ్యం యొక్క నీడ మాత్రమే ఇది అని చెప్తున్నారు. మరి అటువంటి నీడ మరేంటది? అది మాయ. సో కాబట్టి ఇది మాయా రాజ్యము. నిజమైన వైభవము ఐశ్వర్యము ఆధ్యాత్మిక జగత్తునందే కలదు. సో అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు ఆధ్యాత్మిక విషయాలలో పొందేటువంటిదే శాశ్వతమైన ఆనందము. ఈ ఇంద్రియ భోగాలు ఇంద్రియాలను తృప్తిపరచు ఈ భౌతిక ప్రపంచంలో భౌతిక పదార్థాల యొక్క సూక్ష్మ అంశాలైనటువంటి సత్వ రజో తమో గుణాలతో ఉంటువంటిది ఏదైనా కూడా అశాశ్వతమే అని చెప్తూ ఉంటారు. శుద్ధ సత్వగుణం. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సత్వగుణం కూడా కొంత తమో రజో గుణాలతో మిళితమై ఉంటుంది. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము ఈ భౌతిక జగత్తు ఏదైతే ఉందో అది ఆ ఆధ్యాత్మిక జగత్తు యొక్క అంటే ఆ భగవంతుని యొక్క రాజ్యము యొక్క నీడ మాత్రమే అని చెప్తున్నారు. కాబట్టి ఇది మాయారాజ్యము. ఈ భౌతిక ప్రపంచం ఏంటది? మాయారాజ్యం. మరి కనుక దీనిలో నిజమైనటువంటి వైభవం కానీ ఐశ్వర్యము కానీ ఉండవు. మరి ఎక్కడుంటాయి నిజమైన వైభవము ఐశ్వర్యాలు అంటే ఆధ్యాత్మిక జగత్తు ఏది వాస్తవమో ఏది సత్యమో దానిలోనే ఉంటుంది. ఎక్కడ ఉంటాయంటే నిజమైనటువంటి వైభవము నిజమైనటువంటి ఐశ్వర్యము ఇక్కడ ఆధ్యాత్మిక లోకం అంటే ఆ భగవద్ రాజ్యమునందు మాత్రమే కలవు. సో కాబట్టి ప్రతి జీవుడి యొక్క గమ్యము ప్రతి జీవుడు ఏంటి? ఆ భగవంతుని యొక్క రాజ్యాన్ని చేరుకోవడం. సో దానికి కావలసినటువంటి అంశాలన్నీ కూడా మనకి చాలా చక్కగా శాస్త్రాల ద్వారా భగవద్గీత భాగవతము భక్తుల యొక్క సాంగత్యంలో ఉంటూ ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించుకోవడం. ఏమిటి మరి జ్ఞానం అంటే? ఇంతకుముందు కూడా చాలా సార్లు మనం డిస్కస్ చేస్తాం. సో జ్ఞానము అంటే ఆ భౌతిక శక్తి యొక్క జ్ఞానము ఆధ్యాత్మిక శక్తి యొక్క జ్ఞానం అంటే ఈ భౌతిక ఈ మాయా రాజ్యం గురించి తెలుసుకోవాలి, మనం ఆధ్యాత్మిక రాజ్యం గురించి తెలుసుకోవాలి. ఈ రెండింటి మధ్య ఉండేటువంటి భేదం ఆ రెండింటి గురించి సంపూర్ణంగా తెలుసుకోగలగడమే జ్ఞానం, ఆధ్యాత్మిక జ్ఞానం. సో ఆధ్యాత్మిక జ్ఞానాన్ని పొందినటువంటి వాళ్ళకి ఈ భౌతిక జగత్తు గురించి తెలిసిపోతుంది. ఇది తాత్కాలికమైనది. సో తాత్కాలికమైనటువంటి ఈ ఆనందాన్ని మనము వదిలివేస్తాం. సో మరి ఏది శాశ్వతం అంటే భగవద్ రాజ్యం శాశ్వతం. నిజమైన వైభవం ఎక్కడుంది అంటే భగవద్ రాజ్యంలో. నిజమైన ఐశ్వర్యాలు ఎక్కడున్నాయి అంటే భగవద్ రాజ్యంలో. సో కాబట్టి ఆ ఆధ్యాత్మిక జగత్తు గురించి తెలుసుకున్నప్పుడు మనకి ఆ భగవంతుని రాజ్యాన్ని చేరాలి. అంటే ఎలా చేరుతాం మరి? భగవంతుని నిత్య సేవలు చేయడము ద్వారా, భగవంతుణ్ణి మర్చిపోకుండా ఉండడము ద్వారా, భగవంతుణ్ణి నిరంతరము గుర్తు చేసుకోవడము ద్వారా. దానికి మనకి కలియుగంలో ఉన్నటువంటి అవకాశము నామజపము, భక్తుల యొక్క సాంగత్యం కదా. సో ఆ విధంగా చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన ఆధ్యాత్మిక జగమున అధిష్టాత స్వయంగా భగవానుడే. అంటే ఆ లోకంలో భగవద్ రాజ్యానికి వెళ్ళినట్లయితే
అక్కడ అన్ని కూడా భగవంతుని కోసం, భగవంతుని ప్రీత్యర్థ్యమే. లక్ష్మీమాతే ఆయన యొక్క పాద పద్మాలను ఆశ్రయించి వదిలివేయకుండా నిరంతరము ఉండేటువంటి పరిస్థితి. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆధ్యాత్మిక జగమున అధిష్టాత అంటే అక్కడ అధిపతి ఎవరు? స్వయం భగవానుడు. మరి ఎవరు స్వయం భగవానుడు? శ్రీకృష్ణ భగవానుడు. సో బ్రహ్మ వంటి అన్ని పురాణాల్లోనూ అన్ని శాస్త్రాలలోనూ బ్రహ్మ ద్వారాను ఇతర చెప్పబడినటువంటి అంశము ఆ భగవాన్ స్వయం భగవానుడు. కృష్ణం స్వయం భగవాన్ కదా. సో కాబట్టి ఆ స్వయం భగవానుడు కృష్ణుడు. సో ఆ కృష్ణతత్వాన్ని ఎరిగి కృష్ణ చైతన్యంలో ఉంటూ ఆ భగవద్ రాజ్యాన్ని చేరుకోవడానికి మనము ఇక్కడ తయారు కావాలి. శిక్షణ ఇవ్వబడేటువంటి ప్రదేశము ఈ భౌతిక ప్రపంచం. అందుకే బ్రహ్మాది దేవతలు కూడా అంటారు, మానవ జన్మ పొందాలి, అక్కడ భగవద్ రాజ్యాన్ని గురించి తెలుసుకొని ఆ భగవంతుణ్ణి చేరుకునేటువంటి ఐశ్వర్యం. సో కనుకనే ఆ సనకాది మునులు కానివ్వండి, జయ విజయులు ఆ భగవంతుని స్మరణ మర్చిపోకుండా ఉండే విధంగా, ఇద్దరు కూడా భక్తులే, శుద్ధ భక్తులు. వారు తమ తప్పులు తెలుసుకొని వారికి జరిగేటువంటి స్థితికి, వాళ్ళు పతనమయ్యేటువంటి స్థితిలో ఆ భగవంతుణ్ణి స్మరణ ఎప్పుడు కూడా వాళ్ళకి ఉండే విధంగానే అనుగ్రహించమని కోరుకున్నారు తప్ప ఇంకా ఏదో కావాలి అని కోరుకోలేదు. ఎందుకంటే ఇక్కడికి వచ్చినట్టు ఈ భౌతిక ప్రపంచంలోకి వచ్చినప్పుడు ఏదైనా అశాశ్వతం అని తెలిసినటువంటి వాళ్ళు, కనుకనే వాళ్ళు శాశ్వతమైనటువంటి ఆ భగవంతుని స్మరణ మర్చిపోకుండా ఉండే విధంగా వాళ్ళు అటు జయ విజయులు కానివ్వండి, సనకాది మునులు ఆ భగవంతుని వేడుకుంటూ ఉన్నారు. జయ విజయులేమో సనకాది మునులను వేడుకున్నారు, సనకాది మునులేమో ఇప్పుడు ఆ భగవంతుని గురించి వేడుకుంటూ ఉన్నటువంటి పరిస్థితి. సో కాబట్టి ఇక్కడ చెప్తున్నారు, ఆ ఆధ్యాత్మిక జగత్తుకి అధిష్టాత స్వయం భగవానుడే అని స్వయంగా భగవానుడే. కానీ భౌతిక జగమునందు పెక్కురు దేవతలు గలరు. సో ఇక్కడ ఒక్కొక్కరు ఒక బ్రహ్మలోకానికి బ్రహ్మాధిపతి, స్వర్గలోకానికి ఇంద్రుడు అధిపతి, ఇంకా పితృలోకానికి పితృ దేవతల అధిపతిగా ఉంటారు. ఒక్కొక్క లోకానికి ఒక్కొక్క అధిపతులు ఉండేటువంటిది. కానీ ఆధ్యాత్మిక జగత్తుకు మాత్రము అధిష్టాత ఎవరు? స్వయం భగవానుడే స్వయంగా. ఎవరు మరే భగవానుడు? శ్రీకృష్ణ భగవానుడు. సో ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్, దేవాది దేవుడు. దేవుళ్ళు ఎంతో మంది ఉంటారు, దేవాది దేవుడు శ్రీకృష్ణుడు. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, ఆంతరింగిక శక్తి బహిరంగ శక్తుల నడుమ భేదము ఇది సో పరాశక్తి అపరశక్తులుగా చెప్పబడేటువంటి వాటికి మధ్య ఉండేటువంటి భేదం ఇక్కడ చెప్తున్నారు. సో శాశ్వతమైనటువంటి ఆత్మ పరమాత్మలు కలిసి ఉండే ఆ భగవంతుని యొక్క రాజ్యం అంతరంగిక శక్తి. ఈ బహిరంగిక శక్తి ఏదైతే ఉందో, భౌతిక శక్తి తాత్కాలికమైనటువంటి ప్రదర్శన మాత్రమే అని చెప్తూ ఉన్నారు. ఈ విధంగా ఆంతరింగిక శక్తి యొక్క ప్రధాన కారణము తానే అయినప్పటికీ మరియు తన పాదోదకములచే భౌతిక జగము పవిత్రమైనప్పటికీ, అంటే ఇక్కడ చెప్తున్నారు అంతటి ఆ భగవద్ రాజ్యానికి మొత్తం కూడా ప్రధాన కారణము ఆ భగవంతుడే, దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. మరి అటువంటి ఆయనే, వాటన్నిటికీ కూడా కారణమైనటువంటి ఆయనే ఇంకా చెప్తున్నారు, తన పాదోదకముల చేత భౌతిక జగత్తును, ఈ జగమును పవిత్రమైనప్పటికీ, అంటే ఆయన యొక్క పాదాలను కడుగుతూ ఆ పాదరేణువులను తీసుకుంటూ వచ్చినటువంటి ఆ పాదోదకములు, అంటే గంగాజలం చేత ఆయన యొక్క పాదాలను తాకి వస్తూ ఆ పాద రజాలను తీసుకుని వచ్చి, పాదధూళిని తీసుకుని వస్తూ ఉన్నటువంటి ఆ జలము భౌతిక జగమును పవిత్రం చేస్తూ ఉన్నప్పటికీ, తాను మాత్రము, అంటే ఆ భగవంతుడు ఎప్పుడు కూడా భక్తవత్సలుడైనటువంటి తాను మాత్రము బ్రాహ్మణులు వైష్ణవుల ఎడ అధిక గౌరవం కలిగి ఉన్నాను అని భగవంతుడు భగవానుడు పలుకుచున్నాడు అని చెప్తూ ఉన్నాడు. సో ఆ విధంగా అంటే భక్తులకు ఇక్కడ ప్రాముఖ్యతను ఎంత చక్కగా వివరిస్తూ ఉన్నారు శ్రీల ప్రభుపాదులు.
సో భగవానుడు అనేటువంటి దానికి ఇక్కడ నిర్వచనంలో కూడా మనం 6 సంపూర్ణ ఐశ్వర్యాలు, మరి సంపూర్ణమైనటువంటి ప్రతిదీ సంపూర్ణంగా ఆయన కలిగి, సంపూర్ణ వైరాగ్యం సంపూర్ణంగా కలిగి ఉండేటువంటి వాడు. మరి అటువంటి ఆ భగవానుడే సో బ్రాహ్మణుల ఎడల, వైష్ణవుల ఎడల అధిక గౌరవాన్ని కలిగి ఉన్నాడు. ఆయనే గౌరవిస్తూ ఉన్నారు. సో కాబట్టి మిగిలిన మనమంతా కూడా భక్తులను గౌరవించాలి అనేటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు తెలియజేస్తూ ఉన్నారు. అందుకే అంటున్నారు ఆయన చివరిగా ఈ విధంగా కన్క్లూడ్ చేస్తున్నారు. సాక్షాత్తుగా శ్రీకృష్ణుడే. ఎవరు భగవానుడు? శ్రీకృష్ణుడు. మరి అటువంటి శ్రీకృష్ణుడే మరి ఆ బ్రాహ్మణులకు, వైష్ణవులకు అంతటి గౌరవాన్ని ఇస్తూ ఉంటే వేరెవ్వరు అట్టి గౌరవం నొసగా నిరాకరింతురు. సో మరి ఆ జ్ఞానాన్ని పొందినటువంటి జ్ఞానులు ఎవరైనా ఉంటే, ఎవరైనా మరి స్వయం భగవానుడే ఆ విధంగా ఆ భక్తులకు అంతటి గౌరవాన్ని ఇస్తూ ఉన్నట్లయితే, అందుకే ఈ సమాజంలో భక్తులకు ఇచ్చేటువంటి గౌరవం బ్రాహ్మణులు అనే ఉన్నతమైనటువంటి శ్రేణిగా చెప్పబడేది. సో అంటే ఇక్కడ పుట్టుక కాదు, మళ్ళీ కూడా గుర్తుపెట్టుకో, శ్రీల ప్రభుపాదుల వారు చాలా సార్లు నొక్కి చెప్తూ ఉంటారు. భక్తి సిద్ధాంత సరస్వతుల వారు కూడా చాలా చక్కగా నొక్కి మనకి తెలియచేసి, మన పూర్వ ఆచార్యులు భక్తి వినోద ఠాకూర్ల వారు, వీరందరూ కూడా మనకి తెలియచేసినటువంటి అంశం ఇక్కడ బ్రాహ్మణులు అంటే వైష్ణవులు అనేటువంటిది ఆ భగవంతుని యొక్క భక్తులు అని అర్థం చేసుకోవాల్సినటువంటి, అంతేగాని ఆ మూస విధానాలలో ఉండి, లేకపోతే కుటుంబాల్లో పుట్టినంత మాత్రాన్ని. ఎందుకంటే ఒక డాక్టర్ కొడుకు డాక్టర్ అవడు, ఎప్పుడు అతడు చేసేటువంటి పరిస్థితుల్లో అనుకూలంగా ఉంటుంది, తనకి ఆ అవకాశాలను ఉపయోగించుకున్న చేయగలిగినప్పుడు. ఇక్కడ కూడా అంతే, బ్రాహ్మణులు అనేటువంటి వైష్ణవులు సో వారికి భగవంతుడే అంతటి గౌరవాన్ని ఇస్తూ ఉన్నట్లయితే ఇక ఇతరుల గురించి మనం చెప్పవలసినది ఏమున్నది అంటూ మనకి శ్రీల ప్రభుపాదులు వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. అందరికీ శ్రీల ప్రభుపాద్కి